ওই বা বন্ধু, কিতা খবর? না, খবর তো। কিতা বা? অত বেজার বেজার কেনে? বেজার আর কিতা, মন ভালা নাই নি। কেনে বা, কিতা অইছে? রিয়াজে আমার লগে বেইমানি করিল বা। কিতা? রিয়াজে আমার লগে বহুত বড় বেইমানি করি দিছে। ইয়া, ই কিতা ও আশ্চর্য ব্যাপার। রিয়াজে তুমার লগে বেইমানি মাতিছে? ওই বা। না রে বা, ইখান তো করার না। তুমি কুনু ইয়ো করছো নি, ঝগড়া করছো নি তাইর লগে? কুনু ঝগড়া গুলা না, একটা মাত কথা বন্ধ। হঠাৎ মাত কথা বন্ধ? না রে ও। তাইও জানে, তাই কুনু কারণে মাত কথা বন্ধ করছে। ফোনও করে না নি এখন? ফোন দিলে ফোন ধরে না। না, তাইর মায়ে ফোনও নিল কিবা? তাইর মায়ে নিছে না রে, ই মোবাইল তাইর। ফোন তো তুমি দিছলায় না কিতা? আমি দিছি ফোন। এখন আমি এক খবর পাইছি, বুঝছো নি? কিতা খবর? অনো গেছে কাইল গেছলাম তারার বাড়িত, বুঝছো নি? এখন তাইর মার লগে আমি মাতিছি, তাইর মায়ে আমারে কইরা বা দেখরায় নি, ওলা ওলা, এ আমার বাড়ির গেলামকায় চক্কর দেয়, তে রাস্তাঘাটে আমার ফুড়িরে ডিস্টার্ব করে, আমার ফুড়ি আইয়া বিচার দেয় প্রতিদিন। এখন তুমি তারে কইও রে বা বুঝাইয়া, ইতা মান সম্মান যাইবো, তে অইদ্য আমার ফুড়ির বিয়া লাগাইরাম। এখন রে বা বন্ধু, তুমি ইতা বাদ দিলাও, বুঝছো নি? তাই নি কইলো, আমার তাইর মায়ও আগে কইলো, আমারে না ছাড়া কুনু গুটান বিয়াও দিত নায়, অখন ইতা করলো। কথা তো ইলা আছলো না, তারা নু ইলা আছলো না কথা। কথা ওলা আছে, তাইর মায়, তাইর বাপে সবে জানে। তে আর অখন কিতা করবায় রে বা, বাদ দেও ইতা, বুঝছো নি? অখন তাইর নু বিয়া লাগি গেছে, অখন তো আর তুমি বিয়া ফিরাইতে পারতায় না। আমি বাদ দিতাম পারতাম না, আমার দ্বারা সম্ভব না। কেনে বা, আর কিতা ফুড়িন নাই নি? আর ফুড়িন থাউক, আমি তাইরে চাই, আর কুনু ফুড়িরে চাই না। না রে বা বন্ধু, অখন তাইর বিয়া অইযিবো। তাইর বিয়া অই যাউক। তে তুমি বুলে কইরায় ইয়ো, তাইরে লইয়া ফাঁস লাগি মরি যিতায়, তাইর মায়ে কর রে বা, দেখরায় নি, ইতা তো ঠিক নায় বা, ইতা কিতা করে? আমি তো কইছলাম মরি যিতাম, বুলে। অখন বেটিয়ে কর, মরো যুদি তুমি মরতায়, বেটির ফুড়িরে ইতা নিয়া ঢুকাইতায় না। অসুবিধা নাই, বেটির ফুড়ি যুদি আমারে ছাড়িলে সুখী থাকতো পারে, তে থাকউক, আমি মরি যিমু নে। কেনে বা, তাইর মতো ফুড়ি গেলে কি না যায় কি না? দেখছো নি, আমিও তো এগুরে ছাড়িয়া থাকি দিতাম পারলাম। তুমি তো থাকি দিতায় পারো, তুমার নয়া প্রেম করছো তুমি, আমার বউত পুরানা প্রেম, আইজকাল থাকি প্রেম করিয়ার না, 4 বছর আগ থাকি তাইর লগে প্রেম করিয়ার, অউ প্রেম তাই কিতা করলো, কিলা কিতা করলো। অখন আর কিতা করবায় রে বা? তে আর তুমি অখন কিতা করতায়? তুমি তো জুরে আনতায় পারতায় নায়। অখন জুরেও আনতাম পারতাম না, অখন দেখি কিতা করতাম পারি। অখন রে বা বুঝছো নি, তুমি যেছাতাউ করো, বেটির ফুড়িরে বেটিয়ে কর ডিস্টার্ব করতায় না, ইয়ে করতায় না, বেটির ফুড়িয়ে বিচার আচার দে। জুর করি তো আর কিচ্ছু করা যাইতো না, বেটির ফুড়িয়ে যদি মানে না দিও করে, না বালা পায়। অখন মন খারাপ করিয়া কুন্তা নাই, উঠি যাও। না, তুমি তুমার যাও গি, আমি আর কানো যাইতাম, আমার জীবন তো অনো নষ্ট অইগেলো। ইয়া আল্লাহ রে বন্ধু, আমার তো কষ্ট লাগের, বুঝছো নি? আও অখন বাড়িত আও, খাইছো নি সকালে? খাইছি রে, খাইছি এক মুঠো, যাও। আর খাইয়াও কিতা করতাম, আর না খাইয়াও কিতা করতাম। তে আও অখন বাজারো যাই। না, তুমি বাজারো যাও। বন্ধু, তুইও নইন রে। কিতা বন্ধু? তোরে রাস্তা গাঁও তো কে তোরে পাইয়ার না। রিয়ার তো বিয়া অই যার। আচ্ছা, ই কিতা, রিয়ার বিয়া অই যার? ও তো তাই কবুল কই দিয়ার বিসমিল্লাহ কইয়া। তাই কনে কইতো। ওকে, ওকে, ওকে। তুই অখন কিতা করতে? আর কিতা করমু শেষ? আর ই মুখ দেখাই আর কিতা করতাম আমি? তোর লগে অত বড় প্রতারণা করলো ও বুড়ি। আর ই মুখ দেখাইয়ার না, তাই প্রতারণা করিলছে, করিলাক। জোর করি আর আমি কিচ্ছু করতাম পারতাম না। আচ্ছা, রিয়ায় অত বড় প্রতারণা করবো, আমি তো ভাবছি না রে। রিয়া, তুমি ভাবছো না, রিয়ায় আমার লগে কততা করছে, ইটা তো কেউ জানো না। বুঝতাম যে নি একদিন অইতো, 1-2 বছর, 4 বছর। 4টা বছর তাইর লগে প্রেম করছি, আর তাই অত বড় কাহিনী করছে, আমি তো জীবনে কল্পনা করছি না এমন অভিনয় করবো করি। অখন কিতা করতে? অখন আর ইতা ভাবিয়া লাভ নাই, যত ভাবমু অত খালি কষ্ট পাইমু। আর ইগুর মাতটা মাতিও না, বিয়া অই গেছে, অই যাক, তাই সুখী আর থাকতে পারলে বালা, ইনশাআল্লাহ সুখী থাকউক। আর তো এটা বিয়া, তুই বেটার লগে বিয়া অইবো কা? তুই কিতা কম পুয়া নি? যেছা পুয়ার লগে বিয়া অউক। তে আমার জানি না, তাই বিয়া অই গেছে, অই যাক, তাই সুখী থাকউক। অখন তুই কিতা করতে? তাইরে অখন পাইতাম না, আর বাঁচিয়া লাভ নাই আমার। ঠিক। ও। বইন রে। ও বুড়ির কারণে বললে রে। আমি তো বুঝছি তুই ঢং করে রে রিমন রে, আমি তুই তোরে লইয়া গেলাম রে। রেডি? এ রিমন। ও মাইলে না, আর বুড়ির কারণে মারছে রে। আল্লাহ, ও স্কুলে পড়ে, এগুর বুড়ি ওগুর কারণে মরছে রে। আর মরি গেছে, তে আর কিতা কথা, অখন গিয়া বাড়িত তার মা বাপ ডান।